안녕하세요. 오프닝을 고민하고 있는 추루입니다. 댓글로 오프닝 추천해주세요. 그럼 실시간 시작합니다. 안녕. 차단할게. 하이. 차단해줄게. 흐흐. 나 이번에 컨셉 찾았는데 차단 중인데 나랑 어울릴 것 같아서 해봤어. 그럼 차단. 언니 하인. 그런 기념으로 차단. 엥? 무슨 소리를 하시는 거예요? 심지어 꾸냥은 제 부계인데 님이 해킹하신 거 아니에요? 흐흐, 무슨 소리긴요. 님이 곧 저격당할 거라는 말이죠. 네네, 좋은 일 하세요. 그래도 이미 저격은 올라갔어요. 어떡하죠? 헐, 벌써 조회수가 100만이네요. 여러분, 처음으로 실시간 큐브하는데 어떤가요? 앞으로 더 나올 거니까 구독, 좋아요, 알람 설정까지 부탁드립니다. 그럼 여러분 실시간 끌게요. 빠빠.